네, 여러분 안녕하세요. 성현진입니다. 제가 오늘도 고양이를 소개하려고 또 가보려고 합니다. 아니, 저기 고양이가, 어미가 있어요. 저기 어미. 제가 별이에요, 별이. 어미. 드디어 고양이를 발견했다. 딱 한 명, 그것도. 사료를 먹고 있네요. 가까이서 지켜보죠. 다른 애들은 없나? 강아지 멀뚱멀뚱하게 저기에 서있다. 안녕, 멀뚱멀뚱. 와, 드디어 고양이를 만났다. 이건 환상적이다, 완전. 예! 가까이 다가볼까요? 가까이 다가갔습니다. 이게 어미예요. 2살밖에 안 되는데 이렇게 크다니. 새끼들은 뭡니까? 새끼들은 0살이에요. 새끼 고양이를 이 별이가 난 적은 2015년에서 한 7월인가? 6월달에 났을걸요? 아마? 제가 기억하기로 한 딱 그 정도요. 이 강아지는 7월 6일인가? 그 정도였을걸요? 모르겠네요. 저도 이 고양이는 잘 알겠어요. 6월, 7월 아니면 그 정도였을 것 같아요. 한번 여기 집 뒤로 가볼까요? 여기 새끼들이 어떡하지? 왜 없어? 오늘은 어미 별이밖에 못 보여드렸는데요. 짱 귀여운 녀석이죠? 되게 예민해요, 별이가. 어떻게 재밌게 보셨나요? 드디어 이 별이를 보면서 마치도록 하죠. 재밌게 보셨나요? 드디어 제가 고양이를 만났습니다. 예! 앞으로도 재밌는 영상을 올릴 테니까 기대해 주시고요. 재밌게 보셨다면은 좋아요, 구독 꾹 눌러주세요. 이만 뿅!